Ὁ ἄξων τῆς σφαίρας ἐστὶ ἡ διαμέτρος αὐτῆς. Καὶ οἱ πόλοι εἰσὶ τὰ πέρατα τοῦ ἄξονος. Πολύ ωραία. Ἄξων σφαίρας ἐστὶ ἡ διαμέτρος αὐτῆς. Περὶ ܗν διαβαίνουσαν ἡ σφαίρα στρέφεται. Τοὺς αὐτοὺς πόλους τῆς σφαίρας εἰκόντες. Τῆς σφαίρας εἰκόντας. Οὐκ ἐπίνει εἰμὲ διψοῖο, καὶ πᾶν τις ἀνθρώποι ὅταν ἀδικεῖν ἐπικαιρώσιν, ἅμα καὶ τὴν ἀπολογίαν σκοποῦνται. Καὶ τὰ ζῶα βρέθη, καὶ πᾶν τις ἀνθρώποι ὅταν ἀδικεῖν ἐπικαιρώσιν, ἅμα καὶ τὴν ἀπολογίαν σκοποῦνται. Δαιμόνιε, φθηθεὶ σὲ τόσον μένος οὐδ᾽ ἐλεησθῶν ἐμά. Ἔστιν οὖν τραγωδία, μίμεσις, πράξεως σπουδαίας καὶ τελείας, μέγεθος ἑθούσης, ἑθουσμένου, χωρὶς ἑκάστου ταλέντον τὸ ἥουτον πατεμᾶται. Κάθαρση. Ἄρχισθε. Ἔρως. Ἔρως ἀνίκαται μάχῃ. Ἔρως ὃς ἐν κτέμασι πίκτελις. Ὃς ἐν μαλακαῖς παρειαῖς νεάγγλιος ἐνοικεύεις. Φυτᾶς δέ, ὑπερπόντιος, ἐν ἀγρονόμοις αὐλαῖς. ᾽ Πρωταγόρα, πρὸς σὲ τοὶ ἔλθον. Πότερον, μόνον βουλόμενος διαλεκτειναί, ἐκαὶ μετὰ τῶν ἄλλων; Ἐμοὶ οὐδ᾽ ἐνδιαφέρει, αὐτὸς σκέψαι. Πολιμοὶ ἔδιστον εἶναι ἐναντίον τῶν τῶν ἔντων ὄντων τοὺς λόγους ποιεισθαί. Τί οὖν οὐ καὶ πρόδικον; Καὶ Ἱππιὰν ἐκάλεσαμεν. Χαίρετε! Χαίρετε! Χαίρετε, καλώς ήρθατε. Πολύ ωραία. Ευχαριστώ. Χαίρετε. Πάντα. Καὶ αὕτη μοι ἀρκὴ ἐστιν, ὦ Πρωταγόρα, περὶ ὧν ἀφῆκομεν. Ἱπποκράτης γὰρ, Ἀπολλοδόρῳ οὐχ υἱός, ὁ Ἴκυας μεγαλέσται καὶ εὐδαιμόνος, τυγχανεῖ ἐν ἐπιθυμίᾳ ὧν τῆς ἐ συνόψιας. Ὅτι οὖν αὐτῷ ἀπόβησεται, ἐὰν σωισύνῃ, ἡδεὼς ἂν φησὶ πυθήσθαι. Ἔσται τοῖνυν τὸ νεανίσκῳ, ἐὰν ἐμοὶ συνῇ, ἐὰν ἡμέρᾳ ἐμοὶ συγγενηθαί, ἀπιέναι ὁ ἴκαδε βελτίωνι γεγονότι. Καὶ ἐν τῇ ὑστερείᾳ ταῦτα ταῦτα, καὶ καθ᾽ ἑκάστης ἡμέρας ἀεὶ ἐπὶ τὸ βέλτιον ἐπιδιδοναί. ᾽ Πρωταγόρα, τοῦτό μεν οὔδεν θαύμαστον λέγεις, ἀλλὰ εἶκος. Ἐπεῖκαν σύ, εἴ τις σὲ διδάξειεν ὅ με τυγχάνοις ἐπιστάμενος; Βελτίον ἂν γενόιω, εἷς τι, ὦ Πρωταγόρα; Καὶ περὶ τοῦ. Οἶ μὲν ἄλλοι οἱ σοφισταὶ, λοβῶν δὲ τοὺς νέους, ὦ Σώκρατες, τὰς γὰρ τέκνας αὐτοὺς πεφευγότας, ἄκοντας πάλιν ἐις τέκνας ἐμβάλλουσιν, λογισμούς τε καὶ ἀστρονομίαν καὶ γεωμετρίαν καὶ μουσικὴν διδάσκοντες. Παρὰ δ᾽ ἐμὲ Ἱπποκράτης ἀφεκόμενος μαθήσεται οὐ περὶ ἄλλου τοῦ, ἢ περὶ οὗ ἕκει, τὸ δὲ μάθημαν ἐστιν εὐβουλία. Περὶ τῶν οἰκείων, ὅπως ἀνάριστα τὴν ἑαυτοῦ οἰκίαν δύο οἰκοῖ, καὶ περὶ τῶν τῆς πόλεως, ὅπως τὰ τῆς πόλεως δυνατότατος ἀνεῖ, καὶ πράττειν καὶ λέγειν. Καὶ μάλα. Ἆρα ἑπομαῖς οὕτω λόγῳ; Δοκεῖς γάρ μοι λέγειν τὴν πολιτικὴν τέχνην, καὶ ὑπισκνῆται ποιεῖν ἄνδρα ἀγαθοὺς πολίτας. Τοῦτον οὖν ἐστιν, ὦ Σώκρατες, τὸ ἐπάγγελμα ὃ ἐπαγγέλλομαί. Ἢ καλὸν τέχνημα ἆρα κεκτήσαι. Ἢ ὑπὲρ κεκτήσαι. Ὅτι ἐν δὲ αὐτῷ ἐγόουμαι οὐ διδαχθὼν εἶναι, μηδ᾽ ὑπ᾽ ἀνθρώπων παρασκευαστῶν ἀνθρώποις. Δικαιώσῃ μοι εἰπεῖν. Ἐγὼ γὰρ Ἀθηναῖος, ὥσπερ καὶ οἱ ἄλλοι Ἑλλήνες, φημὶ σοφὸς εἶναι. Ἐπείδαν μὲν περὶ οἰκοδομίας, τῇδε ἔπραξαι τὴν πόλιν. Τοὺς οἰκοδόμους μεταπεμπόμενους. Ὅταν δὲ περὶ ναυπηγίας, τοὺς ναυπήγους μεταπεμπόμενος. Καὶ τὰρ ἁπάντα οὕτως ὡς ἀχηγόνται μαθητά τε καὶ διδακτά εἶναι. Ἐπείδαν δὲ τῇ περὶ τῶν τῆς πόλεως διοίκησεως δὲ βουλεύσασθαι. Συμβουλεύει ὅτοις ἀνιστάμενος περὶ τούτων, ὅμοιος μὴν τέκτων, ὅμοιος δὲ κάλκεος, σκυτότομος, ἔμπορος, ναυπλήρως, πλούσιος παιναῖς, γενναῖος, ἀγενής. Καὶ τοῦτος οὐδ᾽ εἰς τοῦτο ἐπιπληθεί, ὅτι οὐδ᾽ ἀμωθὴν μαθὼν οὐδ᾽ ἔοντος διδασκάλου αὐδῆνος αὐτῷ. Ἐπεῖτα συμβουλεύειν ἐπὶ κεῖρει. Δελῶν γάρ, ὅτι οὐκ ἔγουνται διδακτῶν εἶναι. Εἰοῦν ἐκεῖσθεν ἀργεστερὸν ἡμῖν ἐπιδείξαι ὡς διδακτῶν ἐστιν ἡ ἄρετε. Μευτονέσες, ἀλλ᾽ ἐπιδείξω. Ἀλλ᾽ ὁ Σώκρατης: Οὐ φθονέσω. Ἀλλ᾽ ἀπότερον, ὑμῖν μὴ τὸν λέγον ἐπιδείξω, οὐ λόγῳ διεξελθών. Δοκεῖ δέ μοι καρυέστερον εἶναι μὴ τὸν ὑμῖν λέγειν. Ἔν γάρ ποτὲ χρόνος, ὅτε θεοὶ μὲν ἔσαν, τνὶ τάδε γένη οὐκ ἦν. Ἔν γάρ ποτὲ χρόνος, ὅτε θεοὶ μὲν ἔσαν, τνὶ τάδε γένη οὐκ ἦν. Ἐπειδὲ δὲ καὶ τούτοις χρόνος ἔλθεν ἡμαρμένος γενέσεως, τυπούσιον αὐτὰ θεοὶ γεσένδον, ἐκ γῆς καὶ πυρὸς μeixαντες, καὶ τὸν ὡσὰ πυρὶ καὶ γῇ κερανυῦται. Ἐπειδὲ δὲ ἄγειειν αὐτὰ πρὸς φῶς ἔμμελλον, προσέταξαν Προμηθεῖ καὶ Ἐπιμηθεῖ κοσμήσεσθαί τε, καὶ νεῆμαι δυνάμεις ἕκαστοις ὡς πρέπει. Προμηθείᾳ δὲ παρέθαί τε Ἐπιμηθέους αὐτὸς νεῆμαι. Νεήμαντος δέ μου ἐφ᾽ ἥ ἐπίσκεψαι. Καὶ οὕτω ποίησας νέμει. Νέμων δέ, τοῖς μὲν ἰσχύν ἀνεφτάκους προσέπτεν. Τοὺς δ᾽ ἀσθενεστέρους τάκειοι ἐκόσμει. Τοὺς δὲ ὅπλιζε. Τοῖς δὲ ἄοπλον διδοὺς φύσεν, ἄλλην τινὰ αὐτοῖς ἐμεκανάτω δύναμιν εἰς σωτηρίαν. γὰρ αὐτὸν σμικρῶτε τι ἔμπισκεν, πτενὸν φύγεν, ἐκ κατ᾽ Ἀγαίιον οἴκεσιν ἔννεμεν. ἍΙδε οὖ ξεμεγέθει, τῷ δὲ αὐτῷ αὐτὰ ἔσωζεν, καὶ τ᾽ ἄλλα οὕτως ἐπ᾽ ἀνισὸν ἔννεμεν. Ἐπειδὲ δὲ αὐτὸ εἰς ἀλληλευθεριὸν διαφυγὰς ἐπέρχεσαι, πρὸς τὰς ἐκ Διὸς χώρας εὐμαρείαν ἐμεκανάτῳ, ἀμφιονὺς αὐτὰ πυκνὰ εἰς τετριξὶ καὶ στερεῶις δέρμασι, ἱκανῶις μὲν ἀμύναι καὶ ἱμῶνα, δυνατῶις δὲ καὶ καύματα, καὶ εὐσεβνὰς ἰοῦσιν, ὅπως ὑπάρκοι ταῦτα ταῦτα στρωμναὶ οἰκείᾳ τε καὶ αὐτοφυὲς ἑκάστῳ. Καὶ ὑποδὸν τὰ μὲν ὁπλάοις, τὰ δὲ τριξὶ καὶ δέρμασι στερεῶις καὶ ἀναϊμῶις. Ἄτε δὲ οὖν, οὐ πᾶν ἦ τι σοφὸς ὧν ὁ Ἐπιμηθεὺς, ἔλαττεν αὐτὸν καταναλώσας τὰς δυνάμεις εἰς τὰ ἄλογα. Ἀπορούντι δὲ αὐτῷ, ἔρχεται Προμηθεὺς ἐπισκεψόμενος τὴν νομήν. Καὶ ὁρᾷ τὰ μὲν ἄλλα ζῶα ἐμελῶς πάντων ἔχοντα, τὸν δὲ ἄνθρωπον γυμνόν τε καὶ ἀνυπόδυτον καὶ ἄστρωτον καὶ ἄοπλον. Ἔδε δὲ καὶ ἐημαρμένη ἡμέρᾳ παρὲν, ἣν ܐ ἔδει καὶ ἀνθρώπων ἐξιεναῖ εἰς φάος. Ἀπορίᾳ οὖν σκώμενος ὁ Προμηθεὺς ἕνδυνα σωτηρίαν τῷ ἀνθρώπῳ εὕρει, εἰς τὸ τῆς Ἀθηνᾶς καὶ Ἑφαίστου οἴκημα τὸ κοινόν, ἐν ᾧ ἐμφιλοτεκνεῖτεν, λατὸν εἰσέρχεται. Κλεπτεῖ Ἑφαίστου καὶ Ἀθηνᾶς τὴν ἔντεκνον σοφίαν σὺν πυρί, ἀμήκανον γὰρ ἐν ἄνευ πυρὸς αὐτὴν κτεθέντῳ ἐκ ῥυσίμην γενέσθαι. Τὴν δὲ πολιτικὴν οὐκ εἴκεν, ἦν γὰρ παρὰ τὸ δεῖ. Τῷ δὲ Προμηθείᾳ εἰς τὴν ἀκρόπολιν τὴν τοῦ Διὸς οἴκεσιν οὐκέτι ἐνεκόρει εἰσελθεῖν. Πρὸς δὲ καὶ αἰδιὸς φυλακαῖ φοβεραῖ ἔσαι. Καὶ οὕτω δὲ δωρέεται ἀνθρώπῳ. ἐναν ἄνθρωπος ταύτην ἔσκεν. Οὕτω δὲ παρασκευασμένοι καταρχὰς ἄνθρωποι οἶκον σπορᾶτεν. Πόλεις δὲ οὐκ ἔσαν. Ἐζήτων δὲ ἀτροίζεσθαι καὶ σώζεσθαι κτίζοντες πόλεις. Ὅ τοῦ ἀθροισθείην ἐδίκουν ἀλλήλους, ᾅτε οὐκ ἔχοντες τὴν πολιτικὴν τέχνην. Ὥστε πάλιν σχεданούμενοι διεφθείροντο. Ζεὺς οὖν, δεῖς ἀσπεριτογένει ἡμῶν μὴ ἀπολῴῃ τὸ πᾶν, ἑρμὴν πέμπει ἄγοντα εἰς ἀνθρώπους αἰδῶτε καὶ δίκην, ἵνα εἴη ἐν πόλεων κόσμοι τε καὶ δεσμοὶ φιλίας συναγωγοὶ. Ἐρωτᾷ οὖν Ἑρμῆς Δία, τίναν οὖν τρόπον δοῖε δίκην καὶ αἰδῶ ἀνθρώποις. Νὴν ἐμὴν δέ, αἱ τέκναι δὲ ὧδε. Ἐίς ἔχων ἰατρικὴν πολλοῖς ἱκανῶς ἰδιώταις, καὶ οἱ ἄλλοι δημιουργοὶ. Καὶ δίκην δὲ καὶ αἰδῶ οὕτω τὸ ἐν τοῖς ἀνθρώποις, ἢ ἐπὶ πάντας νείμω; Ἐπὶ πάντας, ἔφη ὁ Ζεὺς, καὶ πάντες μετεχόντων. Οὐ γὰρ ἂν γενόιντο πόλεις, εἰ ὀλίγοι αὐτῶν μετείχειν ὥσπερ ἄλλων τεκνῶν. Καὶ νόμον γε δέσπαρ ἐμοῦ, τὸν μὴ ζυνάμενον αἰδοῦς καὶ δίκης μετέχειν κτείνειν, ὡς νόσον τῆς πόλεως. Οὕτω δὲ ὁ Σώκρατης καὶ διὰ ταῦτα οἴτε ἄλλοι καὶ Ἀθηναιοὶ, ὅταν μὲν περὶ ἀρετῆς τεκτονικῆς ἦ λόγος ἢ περὶ ἄλλης τινὸς δημιουργικῆς, ὀλίγοις οἰῶνταί μετείναι συμβουλῆς, καὶ ἐάν τις ἐκτὸς ὧν τῶν ὀλίγων συμβουλεύῃ, οὐκ ἀνέχονταί. Εἰκότως, ὡς ἐγὼ φημί. Ὅταν δὲ εἰς συμβουλὴν πολιτικῆς ἀρετῆς ἴωσι, ἐν δὲ διὰ δικαιοσύνης πᾶσαν ἱέναι καὶ σωφροσύνης, ἅπαντος ἀνδρὸς ἀνέχονταί, ὡς παντὶ προσέχων ταύτοις μετέχειν ἀρετῆς, ἢ μὴ εἶναι πόλεις. Αὕτη, ὁ Σώκρατης, ἐστιν τούτου αἰτία. Νῦν δὲ τρυφὰς ὁ Σώκρατης, διότι πάντες διδασκαλοὶ εἰσιν ἀρετῆς, καθ᾽ ὅσων ζυνανταὶ ἕκαστος, καὶ οὐδὲ σοὶ φανεῖται. Ἦθε ὥσπερ ἦ ζητοῖς διδάσκαλός τις ἐστιν τοῦ ἑλληνίζειν, οὐδανεῖς φανεῖ. Ἀλλὰ κάν τις ὀλίγων ἐστιν τις ὅστις διαφέρει ἡμῶν προβίβασαι εἰς ἀρετήν. Ἀγαπητόν, ὧν δ᾽ ἐγὼ εἰμαί, εἷς εἶναι, καὶ ἀξίως τοῦ μισθοῦ ὃν πράττω μαί, καὶ ἔτι πλείονος, ὥστε καὶ αὐτὸ δοκεῖ τῷ μαθόντι. Χαίρετε, δῶρα, δῶρα πᾶσιν. Ἀγαθὰ λεγεῖς. Πολλοῦ ποίουμαι, ἀκεκῶ ἐν αἰχᾷ, ἀκεκῶ ἀ Προταγορῷ. Νῦν δὲ πεποίησμαι. Πλὴν μικρὸν τῇ μοίᾳ ποδᾷ. Ἔλεγες γάρ, ὅτι ὁ Ζεὺς τὴν δικαιοσύνην καὶ τὴν αἰδῶ πέμψει τοῖς ἀνθρώποις. Καὶ ἀπονακόουν τοῖς λογοῖς σὲ λέγετο ὑπὸ σοῦ ἡ δικαιοσύνη καὶ σωφροσύνη καὶ ὁσιωτὴς καὶ πάντα ταῦτα ὡς ἦν τῇ ἐγῇ συλληφθείν' ἀρετῇ. Ὁτερὸν κὴν μέντι ἐστιν χαίρεται; Μόρια δὲ αὕτες χαὶ δικαιοσύνη καὶ σωφροσύνη καὶ ὅσιωτες. Ἢ ταύτεστιν χάνουν δὲ ἐγὼ ἐλέγω, πάντα ὀνόματα τοῦ αὅτου χενὸς ὄντος. Ἀλλ᾽ ἀράδυόν ἐστιν, ὁ Σώκρατες, τοῦτον ἀποκρινεσθαί, ὅτι ἑνὸς ὄντος ταῖς ἀρεταῖς μόριαν αὐταῖς ἐστιν χαίρωτας. Ὁτερὸν οὖν καὶ μεταλαμβανοῦσιν οἱ ἄνθρωποι τοὐτῶν τῶν ταῖς ἀρεταῖς μόριον, οἱ μὲν ἀλλῷ, οἱ δ᾽ ἀλλῷ; Ἢ ἀναγκαίαν περὶ τῆς χὴν λαβαῖ, ἅπαντα ἐκεῖνα; Οὐδ᾽ ἁμῶς, ἐπεὶ πολλοὶ μὲν ἀντρειοὶ εἰσιν, ἀδικοὶ δέ, δικαιοὶ δὲ αὖ, σοφοὶ μὲν οὔ. Ἐστιν γὰρ οὖν καὶ ταῦτα μόρια ταῖς ἀεταῖς, σοφία τε καὶ ἀντρεία; Πάντων μάλιστα δέπω, καὶ μέγιστον γὲ ἡ σοφία τῶν μορίων. Ἑκάστον δὲ αὅτό ἐστιν ἄλλο, τῷ δὲ ἄλλο; Ναί. Οὐδὲν ἆρά ἐστι τῶν ταῖς ἀρεταῖς μόριον ἄλλο, χοιῶν δικαιοσύνη, οὔτ᾽ χοιῶν ἐπίστημη, οὔτ᾽ χοιῶν σωφροσύνη, οὔτ᾽ χοιῶν ἀντρεία, οὔτ᾽ χοιῶν ὅσιωτες; Οὐκ. Φέρε δέ, κοίνε σκεψώμεθα ποῖόν τι αὐτῶν ἐστιν ἕκαστον. Πρῶτον μὲν τοῦτο εἶναι, χαὶ δικαιοσύνη. Πράγματί ἐστιν ἢ οὔδεν πρᾶγμα; Ἐμοὶ μὲν γὰρ δοκεῖ. Κἀμοί. Τί οὖν; Εἴ τις ἐρωτῶ ἐμὲ τε καὶ σέ. Εἴ τις ἐρωτῶ ἐμὲ τε καὶ σέ. Ὦ Πρωταγόρα τε καὶ Σώκρατες, ἐπεὶ τῶν δ᾽ ἐμοὶ τοῦτο τὸ πρᾶγμα, ὃ ὀνομάσατε ἀρτί, ἡ δικαιοσύνη. Ὅτο τοῦτο δικαίων ἐστιν ἢ ἄδικον; Ἐγὼ μὲν ἄν᾽ αὅτο ἀπόκρινα ἐμὲν ὅτι δικαίων. Σὺ δέ τίναν ψέφον τέιω; Τὴν αὅτην ἐμοὶ ἢ ἄλλην; Τὴν αὅτην. Εἶ οὖν μετὰ τοῦτο ἡμᾶς ἐρωτῶ. Οὐκ οὖν καὶ φάτε ὅσιωτέτα πράγματί εἶναι; Φαῖμεν ἄν ὅσηγομαι. Ναί. Ὁτερὸν δὲ τοῦτο αὕτο τὸ πρᾶγμα φάτε, τοιαῦτον πεφούκεναι, χοιὸν ἀνώσιον εἶναι, ἢ χοιὸν ὅσιον; Ἀγανακτήσαιμαν ἐγὼ γε τῷ ἐρωτήματι καὶ εᐳίμαν. Εὐφημί, ὦ ἄνθρωπε, σχολῆμεν ταίτοι ἄλλῳ ὅσιόν εἶ, εἰ μὴ αὅτε γῆ χαὶ ὅσιωτες ὅσιόν ἐσται. Πάνυμεν οὖν. Γὰρ οὐκ ὀρθῶς χυμῶν κατήκουσα. Ἐδόξατε μοι φαναῖ ταῖς ἀρεταῖς μόρια εἶναι οὕτως ἑκόντα πρὸς ἀλλήλα, ὡς οὐκ εἶναι τοῦ ἕτερον αὅτον χοιὸν τῷ ἑτερόν. Τὰ μὲν ἀλλὰ ὀρθῶς ἐκούσας, ὅτι δὲ καὶ ἐμοὶ εἶπειν τοῦτο παρήκουσας. Πρωταγορὰς γὰρ ὧδε ταῦτα ἀποκρίνατο, ἐγὼ δὲ ἐρωτῶ. Ἀληθέω δὲ λέγει, ὦ Πρωταγόρα, σῶς οὗτος ὁ λόγος ἐστιν; Ἀνάγκη ὁμολογεῖν. Οὐκ ἆρά ἐστιν ὅσιωτες χοιὸν δικαίων εἶναι πρᾶγμα, οὔδε δικαιοσύνη χοιὸν ὅσιον, ἀλλ᾽ χοιὸν μὴ ὅσιον, ἡ δ᾽ ὅσιωτες χοιὸν μὴ δικαίων, ἀλλ᾽ ἀδίκων ἆρά, τὸ δὲ ἀνώσιον. Ἐγὼ μὲν γὰρ ἀτός ὑπεργῆμ᾽ ἀτοῦ φαῖναν καὶ τὴν δικαιοσύνην ὅσιον εἶναι καὶ τὴν ὅσιωτῆτα δικαίῳ. Οὐ πᾶν ὑμοὶ δοκεῖ, ὦ Σώκρατες, οὕτως ἁπλοῦν εἶναι. Ἀλλὰ μὲν δοὶ προσεώκειν τι δικαιοσύνη ὁσιότητι. Καὶ γὰρ ὅ τι οὖν ὅτο οὖν, ἀ μὲ γε π' προσεώκειν. Τὸ γὰρ λευκὸν, τὸ μέλανι, ἔστιν ὅπε προσεώκειν, καὶ τὸ σκληρὸν τῷ μαλακῷ. Καὶ τὰ ἄλλα ἃ ἐναντιότατα εἶναι δοκεῖ ἀλλήλοις. Ἐ γὰρ οὕτως οἶ τὸ δικαῖον καὶ τὸ ὅσιον πρὸς ἀλλήλα ἑκεῖ, ὥστε ὅμοιον τοῖς μικρῶν ἐκεῖν ἀλλήλοις. Οὐ πᾶν ἦ οὕτως, οὐ μένδοι οὐδ᾽ ἐάφ᾽ ὀσύμοι δοκεῖς οἰεσθαί. Τοῦτο μὲν ἐάσον. Τόδε δὲ ἄλλο ὃν ἔλεγες ἐπισκεψώμεθα. Ἀφρόσυνε, τί καλεῖς; Ναί. Τοῦτο τὸ πράγματι οὐ πᾶν τοῦ ᓇντιόν ἐστιν, ἡ σοφία; Ἐμοὶ γε δοκεῖ. Πότερον δὲ ὅταν πραττῶσιν ἀνθρώποι ὀρθῶς τε καὶ ὠφέλιμος, τότε σωφρόνειν σοὶ δοκοῦσιν οὕτω πραττόντες, ἢ τοὐναντιόν; Σωφρονεῖν. Οὐκ οὖν οἶμαι ὀρθῶς πραττόντες ἀφρόνως πραττοῦσιν καὶ οὖς σωφρονοῦσιν οὕτω πραττόντες; Συνδοκεῖν μοι. Ἐναντιὸν γάρ ἐστιν, Ἀφρόσυνε, σωφρόσυνες. Φαίνεται. Οὐκ οὖν ἕναν εἶ, ἡ Σωφροσύνη καὶ ἡ Σοφία. Τὸ δὲ πρότερον ἀοῦφαν ἐχ᾽ ἐμὴν ἡ Δικαιοσύνη καὶ ἡ ὅσιωτις σχεδόντι ταύτων. Φοίτητε, ὦ Πρωταγόρα, καὶ ἀπόκαμω μὲν ἀλλὰ καὶ τὰ λοίπα διασκεψώμεθα. Λέγεις ἀγαθὰ ἀτὰ εἶναι; Λέγω. Ἆρ οὖν τότ᾽ ἐστιν ἀγαθά, ἆρ ἐστιν ὠφέλιμα τοῖς ἀνθρώποις. Ἀλλὰ ναί, μαδία, ἀλλὰ κάν με τοῖς ἀνθρώποις ὠφέλιμα, ἐ; Ἔγω γε καλῶ ἀγαθά. Πότερον λέγεις, ὦ Πρωταγόρα, χ᾽ ἀμὲ δέ νι ἀνθρώπων ὠφέλιμά ἐστιν, ἢ χ᾽ ἀμὲ δὲ τὸ παραπᾶν ὠφέλιμα; Καὶ τὰ τοιοτα σὺ ἀγαθὰ καλεῖς; Οὐδαμῶς, ἀλλ᾽ ἔγω γε πολλὰ οἶδα ἃ ἀνθρώποις μὲν ἀνωφελέσται. Καὶ σιτία καὶ ποτὰ καὶ φάρμακα καὶ ἄλλα μύρια, τάδε γε ὠφέλιμα. Τὰ δὲ ἀνθρώποις μὲν οὐδέτερα, ἱππόισδε. Τὰ δὲ μπουσὶ μόνον τὰ δὲ κυσὶ, τάδε γε τοῦτον οὐδενὶ δενδρόισδε. Τὰ γε τοῦ δένδρου, τοῖς μὲν ῥίζαις ἀγαθά, τοῖς μὲν βλάσταις πονηρά. Οἶον καὶ τὸ ἐλαῖον. Τὸ εἰς στριξὶν ἅππασιν ἐστιν πάνκακον καὶ τὸ εἰς στριξὶν πολεμιότατον, ταῖς τε τῶν ἄλλων ζώων, πλὴν ταῖς τοῦ ἀνθρώπου. Οὕτω δέ, ποικίλον τι ἐστιν τὸ ἀγαθόν καὶ πανδοδαπόν, ὥστε καὶ ἐν ταῦτα τὸ εἰς ἔξωθεν τοῦ σώματος ἀγαθόν ἐστι τῷ ἀνθρώπῳ, τὸ εἰς δὲ τὸν ἔντος πάντων τούτῳ κάκιστον. Καὶ διὰ τοῦτο οἱ ἰατροὶ μὲν πάντες ἀπαγορεύουσι τοῖς ἀσθενοῦσι μεκράσθειτι ἐλαῖον. Ὦ Πρωταγόρα, ἐγὼ τύγκανω ἐπιλέσμων τῆς χῶν ἀνθρώπως, καὶ ἐάν τις μοι μακρὰ λέγῃ, ἐπιλαντάνομαι περὶ οὗ ἂν ἔχω λόγος. Ἔπει δέ, ἐπιλέσμονι ἐνετύχης, σύνθην με μοι τὰς ἀποκρισεῖς καὶ βράχτερας ποιεῖ, εἰ μελῶς ὦ ܚέπεσθαι. Πῶς οὖν κελεύεις με βραχαίᾳ ἀποκρίνεσθαι; Ἢ βραχύτερας οἶ ἀποκρίνομαι ἐδέ; Μηδαμῶς. Ἀλλὼς ἀδέ. Ναί. Ὦ Σώκρατες, ἐγὼ πολλοῖς ἔδε ἐισαγόνας λόγον ἀφικόμεν ἀνθρώποις. Καὶ εἰ ἐποίουν ὡς σὺ κελεύεις, ὅσῳ ἂν διλέγων ἐκέλευε μὴ διαλέγεσθαι οὕτω διελεγόμενον, οὐδενὸς ἂν βέλτιον ἐγενόμεν, οὔτ᾽ ἂν ἐγένετο Πρωταγόρου ὄνομα ἐν τοῖς Ἕλλεσι. Ὦ Πρωταγόρας, οὐδ᾽ ἐγὼ λιπαρὸς ἔχω παρὰ τὰς οἶ τοκοῦντα τὴν συνώσιαν χημὶν γίγνεσθαι. Καὶ μοὶ τις ἀσχόλειά ἐστιν καὶ οὐκ ἂν οἶος τριένσοι παράμειναι ἀπόθειτον τί μάκρους λογοὺς. Ἔλθεν γάρ μοι μηδέ. Εἰμί. Εἰμί. Ὦ ἀνδρὲς οἶ παρόντες, ἔγουμαι ἐγὼ ὑμᾶς συγγενεῖσθαι καὶ οἰκείους καὶ πολίτας ἅπαντας εἶναι. Φύσειν οὐνόν. Τὸ γὰρ ὁμοῖον τῷ ὁμοίῳ φύσεἰ συγγενές ἐστι. Ὁ δὲ νόμος τύραννος ὢν τῶν ἀνθρώπων πολλὰ παρὰ τὴν φύσιν βιάζεται. Ἡμᾶς οὖν ἀισχρὸν τὴν μὲν φύσιν τῶν πραγμάτων εἰδέναι, καὶ σοφοτάτους ὄντας τῶν Ἑλλήνων, καὶ κατ᾽ αὐτοῦ τοῦτο νῦν συνελελυτότας τῆς τε Ἑλλάδος εἰς ܗτο τὸ πρυτανεῖον τῆς σοφίας, καὶ αὐτῆς τῆς πόλεως εἰς τὸν μέγιστον καὶ ὀλγιότατον οἶκον τόνδε, μηδὲν τούτου τοῦ ἀξιώματος ἄξιον ἀποφαίνασθαι, ἀλλ᾽ ὥσπερ τοὺς φολοτάτους τῶν ἀνθρώπων διαφέρεσθαι ἀλλήλοις. Καλῶς μοι δόκεις λέγειν, ὦ ἱππία. Κραὶ γάρ, τοὺς ἐν τοῖσδε λόγοις παραγιγνωμένοις, κοίνους μὲν εἶναι ἀμφοῖν τὸν διαλεγομένην ἀκροάτας, ἴσους δὲ μέ. Ἔστιν γὰρ οὐτ᾽ αὐτόν. Κοὶ νὲ μὲν γὰρ ἀκούσαι δεῖ ἀμφοτέρον, μὴ ἴσον δὲ νεῖμαι ἑκατέρω, ἀλλὰ τὸ δὲ σοφότερον πλέον, τὸ δὲ ἁμαρτέστερον ἔλαττον. Ἐγὼ μὲν καὶ ὁτός, ὦ Πρωταγόρα, τε καὶ ὁ Σώκρατης, ἀξιῶ ὑμᾶς συγχωρεῖν, καὶ ἀλλήλοις περὶ τῶν λόγων ἀμφισβητεῖν μὲν, ἐριζεῖν δὲ μέ. Ἀμφισβητοῦσι γὰρ καὶ διανοεῖν οἱ φίλοι τοῖς φίλοις, ἐριζουσιν δὲ οἱ διάφοροι τε καὶ ἐχθροὶ ἀλλήλοις. Μάλιστα, μάλιστα. Ἐγὼ μὲν οὖν καὶ δέομαι καὶ συμβουλεύω, ὦ Πρωταγόρα τε καὶ Σώκρατες, συμβέναι ὑμᾶς, ὥσπερ ὑποδιαιτήτων ἡμῶν συμβιβαζόντων εἰς τὸ μισόν. Μήτες σύ, τὸ ἀκριβὲς τοῦτο εἶδος τῶν λόγων ζητεῖν Τὸ κατὰ Βρακύλιαν εἰμι ἕντι Προταγόρα. Ἀληθεῖσαι καὶ καλᾶσαι τὰς ἑνίαις τοῖς λόγοις, ἵνα μεγαλοπρεπέστεροι καὶ λοσκαιμονέστεροι ἡμῖν φαίνωντα. Μετ᾽ αὐ, Προταγόρα, πάντα καλὸν ἐκτείναντα, οὐρία ἐφέντα, φευγεῖν εἰς τὸ πέλαγος τῶν λόγων, ἀποκρύψαντα γέν. Ἀλλὰ μέσον τι ἀμφοτέρους τεμεῖν. Ὡς οὖν ποιήσεται, καὶ πείτεσθε μοι ῥαβδούκον καὶ ἐπιστάτην καὶ πρύτανιν ἕλεσθαι, ὡς ὑμῖν φυλάξει τὸ μέτριον μῆκος τῶν λόγων ἑκατέρου. Τέ μὴν ἀληθείᾳ, ὡς ἐγώ μαι; Ἀδυνατὸν ὑμῖν, Προταγόρ, οὐδὲ σοφότερον ἵνα ἕλεσθαι. Ἀλλ᾽ οὐτὸς εἴη θέλω ποίεσαι, ἦν ὃ προτιμεῖσθε συνούσια τε καὶ διάλογοι ἡμῖν γιγνῶνται. Εἰ μὴ βούλεται, Προταγόρας, ἀπόκρινεσθαι, οὕτως μὲν ἐρωτάτω, ἐγὼ δὲ ἀπόκρινομαι. Καὶ ἰδέ, καὶ νῦν ἔσται τὸ ἐρώτημα, περὶ τοῦ αὐτοῦ μὲν, περὶ οὗ ἐγὼ μὲν καὶ σὺ νῦν τι ἐλεγόμεθα. Περὶ ἀρετῆς, μετενενιγμένον δὲ εἰς ποίησιν. Τοσοῦτον μόνον, Διουσέη. Λεγεῖ γὰρ ποῦ Σιμωνίδης. Ἄνδρα ἀγαθὸν μὲν, ἀλλὰ τέως γενέσθαι ἐκαλεπών. Κερσῖτε καὶ ποσὶ καὶ νοῶ τετράγωνον, ἄνευ ψόγου τετυγμένον. Τοῦτον ἐπίστασαι τὸ ἄσμα, ἐπ᾽ ἄνσ᾽ ὠδι ἐξέλθω. Ἐπίσταμαί τε γάρ, καὶ πανημοίτουν κανεῖ με μέλεκος τοῦ ἀσμάτος. Εὐλεγεῖς. Πότερον οὖν, καλῶς οἰδοκεῖ πεποιεσθαί καὶ ὀρθῶς, ἢ οὔ; Πανοῦ τε καὶ ὀρθῶς. Δοκεῖ δέ σοι καλῶς πεποιεσθαί, εἰ ἐναντία λέγει ἑαυτὸς ἑαυτῷ ὁ ποιητής; Οὐ καλῶς. Ὅρα δὲ βέλτιον. Ἀλόγα τε, ἐσκέμμαι ἱκανός. Οἴσθα οὖν ὅτι προϊόντος τοῦ ἀσμάτος λεγεῖ δὲ ποῦ. Οὐ ἐμελέως μοι δοκεῖ τὸ πιτακεῖον νέμεται, καὶ τῆς σοφοῦ παρὰ φωτὸς εἰρεμένον. Καλεπὼν φατῶ ἐσλῶν ἐμεναί. Δοκεῖ οὖν σοι ταῦτα ἐκεινοῖς ὁμολογεῖσθαι; Φαίνεται ἐμοι γε. Ἀτὰρ σοι οὐ φαίνεται; Πῶς γὰρ ἂν φανοίτω ὁμολογεῖν ἑαυτὸς ἑαυτῷ, ὃ ταῦτα ἀμφότερα λέγων; Ὡς γε τὸ μὲν πρῶτον αὐτὸς ὑπέτετον, ἄνδρα ἀγαθὸν γενέσθαι καλεπών. Ὀλίγον δὲ τοῦ ποιήματος εἰς τὸ πρόσθεν προελθὼν ἐπελάθητο, καὶ πιτακὼν τὸν ταῦτα ἑαυτῷ λέγοντος, ὅτι καλεπὼν ἐσλῶν ἐμεναί, μὲν μεμφετάειτε, καὶ οὐ φεσὶ ἀποδέχεσθαι αὐτοῦ ταῦτά εὐ τοῦ λέγοντος. Ἐγὼ εἰμ. Ὦ πρόδικε, σῶς μὲν τοῖς Σιμωνίδες πολίταις. Δικαιῶς εἶμ᾽ ὁ αἰτεῖν τῷ ἄνδρι, καὶ γὰρ οὐκ αἰδεῖται τὸ ὕπερ Σιμωνίδου ἐπανορθώματες μούσικης, ἦτε τὸ βούλεσθαι καὶ ἐπιθύμειν διαιρεῖς ὡς οὖ τότον χῶν, καὶ εἴπῃς πολλά τε καὶ καλά. Τότον σοι δοκεῖ, ὦ πρόδικε, εἶναι τὸ γένεσθαι καὶ τὸ εἶναι ἐ ἀλλῷ. Ἀλλῶνε δίᾳ; Οὐκ οὖν ἐν μὲν τοῖς πρὸ τοῖς αὅτος ὁ Σιμωνίδες, τήναι αὐτοῦ γνώμην ἀπεφαινάτω, ὅτι ἄνδρα ἀγαθὸν ἀληθείᾳ γένεσθαι κάλυπον εἶε. Ἀληθὴ λέγεις; Οὐ γὰρ τοῦτο ὁ πιττάκος ἔλεγεν τὸ κάλυπον, γένεσθαι ἐσθλὼν, ὥσπερ ὁ Σιμωνίδες, ἀλλὰ τὸ ἔμμεναι. Ἔστιν δὲ οὖ ταῦτον, ὦ Πρωταγόρα, ὡς φεσὶν πρόδικος, ὧδε τὸ εἶναι καὶ τὸ γένεσθαι. Ἤδη μὴ τὸ αὕτω ἐστὶν τὸ εἶναι τὸ γένεσθαι, οὐκ ἐνάντια λέγει ὁ Σιμωνιδὲς αὐτὸς αὐτῷ. Πολλὴ ἀναμαθεία εἶε τοῦ ποιητοῦ, εἰ οὕτω τι φαῦλον φεσί, ὅτε τὴν ἀρετὴν εἶναι ἐκτέσθαι. Ὅ ἐστιν πάντων καλεπότατον, ὡς ἅππασιν δοκεῖ τοῖς ἀνθρώποις. Ναίτον δία, ὦ Πρωταγόρα, εἷς χαῖρον γε παρὰ τε τυχῆκεν ἡμῖν ἐν τοῖς λόγοις πρόδικος ὁδέ. Κινδυνεύει γὰρ τοὶ ἡ προδίκου σοφία θεία τοῖς εἶναι παλαῖ, καὶ τοὶ ἀπὸ Σιμωνίδου ἄρξα μείνῃ, ἦ καὶ ἔτι πάλλα ἰωτέρα. Περὶ τοῦ δ᾽ εἴνου πρόδικος με οὕτως συνούθηται ἑκάστοτε, ὅταν σὲ ἐπαείνων ἐγὼ λέγω, ὅτι Πρωταγόρας σοφὸς καὶ δεινὸς εἶσιν. Τὸ γὰρ δεινὸν κακόν ἐστιν. Οὐδεὶς λέγει ἑκάστοτε δεινοῦ πλούτου, οὐδὲ δεινῆς εἰρήνης, οὐδὲ δεινῆς ὑγείας, ἀλλὰ δεινῆς νόσου καὶ δεινοῦ πολέμου καὶ δεινῆς πενίας, ὡς τοῦ δεινοῦ κακοῦ ὄντος. Εἰς ὃς οὖν καὶ τὸ καλεπόν, ἀλλ᾽ οἶκεοι καὶ ὁ Σιμωνίδες ἦ κακόν, ὑπολαμβάνουσι ἦ ἀλλότι ὅσυ οὐ μαντανεῖς. Τί ἔλεγεν, ὦ πρόδικε, τὸ καλεπόν Σιμωνίδες; Κακόν. Διὰ τὸ τάραχ καὶ μεμφέται, ὦ πρόδικε, τὸν πιττάκον λέγοντα, καλεπὸν ἐσθλὼν ἔμμεναι, ὥσπερ ἂν εἴ ἡκουεῖν αὐτοῦ λεγόντος, ὅτι ἐστιν κακὸν ἐσθλὼν ἔμμεναι. Ἀλλὰ τί οἶ λέγειν ὁ Σώκρατης Σιμωνίδην ἀλλῷ ἐτ᾽ οὕτω, καὶ ὀνείδι ζὴν τῷ Πιттακῷ, ὅτι τὰ ὀνόματα οὐκ ἐπίστατο ὀρθῶς διαίρειν, ἀτὲ Λέσβος ὢν, καὶ ἐν φωνῇ βαρβάρῳ τετραμμένος. Ἀκουεῖς δέ, ὦ Πρωταγόρα; Πρόδικ' οὖ τοῦδε; Πολύγια δέοι οὕτως ἔκειεν, ὦ Πρόδικε. Ἀλλ᾽ ἐγὼ εὐοίδα ὅτι καὶ Σιμωνίδες τὸ ἁλεπὸν ἔλεγεν ὅπως καὶ ἐμεῖς οἱ ἄλλοι. Οὕτω κακόν. Ἀλλ᾽ ὤαν μεράδυ ὁαί, ἀλλὰ πολλῶν διὰ πραγμάτων γίγνεται. Ἀλλὰ καὶ ἐγὼ ᾠμᾷ, ὦ Πρωταγόρα, τοῦτο λεγεῖν Σιμωνίδη. Μέγα τεκμήριόν ἐστιν ἑούτους τοῦ μετὰ τοῦτο ρῆμα. Τίος ἂν μόνος τοῦτ᾽ ἐκόη γέρας. Οὔδ᾽ οὗπου τοῦτο γελεγόν κάκων ἔσλων ἔμμεναι. Ἦτα τὸν θέον φθήσιν μόνον τοῦτο. Ἂν ἐκεῖν ἀκόλαστον γάρ ან τίνα λεγοῖν Σιμώνιδες, ὁ πρόδικος καὶ οὐδ᾽ ἀμὸς σκίων. Ἐγὼ γὰρ τοινύν ܚἄγε μοι δοκεῖ περὶ τοῦ ἀσμᾶτος τούτου. Πειράσου μοι χυμὴν διεξελθεῖν. Φιλόσοφία γάρ ἐστιν, παλαιότατε, τὴ καὶ πλεῖσται τῶν Χελληνῶν ἐν Κρήτῃ τὴ καὶ Λακηδαίμονι, καὶ σοφίσται πλείστες γῆς σικίοισιν. Τοῦτον ἦν καὶ Θάλης ὁ Μιλήσιος, καὶ Πιттάκος ὁ Μυτιλήναιος, καὶ Βίας ὁ Πρήνεος, καὶ Σολὼν ὁ ἡμετέρος, καὶ Κλεοβούλος ὁ Λίνδιος, καὶ Μυσὼν ὁ Κήνεος, καὶ ἐμπτόμως ἐν τούτοις ἐλεγέτω Λακηδαιμονίος Κιλών. Καὶ δὴ καὶ τοῦ Πιттάκου ἴδια περιεφέρετο τοῦτο τὸ ῥῆμα, ἐνκομιαζόμενον ὑπὸ τῶν σοφῶν, τὸ ܚἀλεπὸν ἔσλων ἔμμεναι. Ὁ οὖν Σιμωνίδης, ἀτὲ φιλότιμος ὢν ἐπὶ σοφίᾳ, ἐγνοχ᾽ ὅτι εἰ κατελοὶ τοῦτο τὸ ῥῆμα ὥσπερ εὐδοκιμοῦντα ἀθλητὴν καὶ περιγενοήτω αὐτοῦ, αὐτὸς εὐδοκιμήσει ܚίντοις τῷτε ἀνθρώποις. Εἰς τοῦτο οὖν τὸ ῥῆμα καὶ τοῦτου γήνεκα τοῦτο ἐπιβουλεύων κωλοῦσαι αὐτῷ ἅπαν τὸ ἀσμὰ πεποίηκειν, ὡς μοι φαίνεται. Ὑμὲν μοι δοκεῖς, ὦ Σώκρατες, καὶ σὺ περὶ τοῦ ἀσμᾶτος διελελυτέναι. Ἔστιν μὲν τοι καὶ ἐμοί λόγος περὶ τούτου οὗ ἐκών, ὃν ὑμῖν ἐπιδείξω, ἐὰν βούλεσθε. Ναὶ ὀχὶ ποίᾳ; Εἰς αὕτισκε. Ἡ δὲ βουλὴ περὶ μὲν ἀσμάτων τὴ καὶ ἑπών χεάσομεν. Περὶ δὲ ὧν τὸ πρώτον ἐγώ σοι ἐρώτησα, ὦ Πρωταγόρα. Ἕντε προσεγόμαι τῷ ἐρώτημα τόδε. Σοφία καὶ σώφροσυνη καὶ ἀνδρεία καὶ δικαιοσύνη καὶ ὁσιότης, πότε ܪν ταῦτα; Πέντε ὄντα ὀνόματα ἐπὶ ἕνοι πράγματί ἐστιν, ἢ ἕκαστο τῶν ὀνομάτων τούτων ὑποκεῖται τῆς ἴδιας ὁσίᾳ; Ἀλλ᾽ ἐγὼ σοι λέγω, Σώκρατες, ὅτι ταῦτα πάντα μόριαν μὲν ἐστιν ἀρεταῖς, καὶ τὰ μὲν τέτερα αὐτῶν ἐπιεικώς παραπλήσια λέλοις ἐστιν. Ἡ δὲ ἀνδρεία πάνυ πολὺ διαφέρων πάντων τούτων. Ὧδε δὲ γνῶσαι ὅτι ἐγὼ τὰ ἀληθῆ λέγω. Εὑρέθεις γὰρ πολλοὺς τῶν ἀνθρώπων ἀδικωτάτους μὲν ὄντας, καὶ ἀνοσιωτάτους καὶ ἀκολασθωτάτους καὶ ἀμμαθεστάτους, ἀνδρειωτάτους δὲ διαφερόντως. Ἥχη δέ, ἄξιον γὰρ τοὶ ἐπίσκεψασθαι ὃ λέγεις. Πότε ܪν, τοὺς ἀνδρείους ταραλλέους λέγεις ἢ ἄλλο τι; Καὶ ἥτας γε ἐφ᾽ ἅ οἱ πολλοὶ φοβοῦνται ἱαίναι. Ἥτι δέ, εἶπέ ἡμῖν, ἐπὶ τί λέγεις ἥτας εἶναι τοὺς ἀνδρείους, ἢ ἐφ᾽ ἁπέρ οἱ δεῖναι; Ἀλλὰ ܡένδοι, ὦ Σώκρατες, πᾶν γε τοῦ ἀνδείων ἐστιν ἐφ᾽ ἅ οἱ τε δειλοὶ ἔρχονται καὶ οἱ ἀνδρειοὶ. Αὐτοὶ καὶ εἰς τὸν πόλεμον, οἱ μὲν ἐτέλουσιν ἱαίναι, οἱ δὲ οὐκ ἐτέλουσιν. Πότε ܪν, καλὸν ὢν γέναι ἢ ἄἰσκρον; Καλόν. Τί δ᾽ ὁ ἀνδρείος, οὐκ ἐπὶ τὸ κάλλιον τε καὶ ἀμήνων καὶ ἕδιον ἔρχεται; Ἀνάγκη ὁμολογεῖν. Ὅρθος γε. Ἀλλὰ πότε οὖς φθῆσαι εἰς τὸν πόλεμον οὐκ ἐτελεῖν ἱαίναι; Καλὸν ὢν καὶ ἀγαθόν; Τοὺς δειλούς. Ἄρ οὖν γιγνώσκοντες οἱ δειλοὶ οὐκ ἐτελοῦσιν ἱαίναι ἐπὶ τὸ κάλλιον τε καὶ ἀμήνων; Μηδαμῶς. Δειλοὶ δὲ οὐ διὰ τὴν τῶν δείνων ἁμαρτίαν ἐφάνεσαν ὄντες; Πάνυ γε. Οὐκ οὖν ἡ τῶν δείνων καὶ μὴ δείνων ἁμαρτία δειλία ἀνηεῖ; Ἡ σοφία ἄρα τῶν δείνων καὶ μὴ δείνων ἀνδρεία ἐστιν, ἱναντιά οὖσα τε τούτων ἁμαρτία; Τί δέ, ὦ Πρωταγόρα, οὔτε σύ φαῖς χὰ ἐρωτῶ οὔτε ἀποφαῖς. Αὐτῶς πέρανον. Ἦν γε μόνον ἐρώμενός ἐτι σὲ εἶ σοι ὥσπερ τὸ πρῶτον ἐτιδώκουσιν εἶναι. Τίνες ἀνθρώποι ἀμμαθεστάτοι μὲν, ἀνδρειωτάτοι δέ; Φιλονικεῖν μοι δοκεῖς, ὦ Σώκρατες, τὸ ἐμὲ εἶναι τὸν ἀποκρινόμενον. Χαρίουμαι οὖν σοι καὶ λέγω ὅτι ἐκ τῶν ὁμολογεμένων ἀδύνατον μοι δοκεῖ εἶναι. Καὶ μοι δοκεῖ ὑμῶν ἡ ἄρτη ἐξόδος τῶν λόγων, ὥσπερ ἀνθρώπους κατηγορεῖν τε καὶ κατηγγελᾶν, καὶ εἰ φώνην λαβοῖ, εἰπεῖν ἄν ὅτι ἀτοποῖ ἴκεστε, ὦ Σώκρατες καὶ Πρωταγόρα. Σύ μὲν λέγων ὅτι οὐ δίδακτόν ἐστιν ἀρετὴν τοῖς ἐμπροσθέν, νῦν σεωτὸ τ᾽ ἀναντιὰς πεδεῖς ἐπικεῖρον ἀποδείξαι, ὡς πάντα χρήματα ἐστιν ἐπίστημη, καὶ ἡ δικαιοσύνη καὶ σωφρόσυνη καὶ ἡ ἀνδρεία, ᾧ τρόπῳ μαλίσταν διδάκτων φαίνην ἡ ἀρετή. Πρωταγόρας δέ, νῦν τοὐνάντιον εἴκεν σπύττοντι, ὀλίγου πάντα μᾶλλον φαινέταιν αὐτός, ἐπίστεμεν. Καὶ οὗτος ἂν χέκισται ἐδιδακτών. Μὴ πολλάκις, ὦ Πρωταγόρα. Ἡμᾶς ὁ Ἐπιμήθεος ἐκείνος καὶ ἐν ταῖς σκέψαις κέλλῃ ἐξάπαντησας, ὥσπερ καὶ ἦν τε διάμοναι χὴ μελεσθὴν ἡμῶν ὡς φθήσουσ. Ἔρεσιν οὖν μοι καὶ ἐντομύτῳ ὁ Προμήθεος μᾶλλον τοῦ Ἐπιμήθεως, ὁ κρόμενος ἐγὼ καὶ προμηθούμενος ὑπὲρ τοῦ βύτου ἐμαύτου πάντος πάντα ταῦτα πραγματεύομαι. Προμηθείᾳ δὲ δι᾽ Ἐπιμηθείᾳ ὕστερον, ὅπερ λέγεται, δίκην κλοπαῖς μετῆλθεν. Ἐγὼ μὲν, ὦ Σώκρατες, ἐπαενῶ σου τὴν σοφίαν καὶ τὴν διέξοδον τῶν λόγων. Οὐκ ἂν θαυμαζόημι ἐι τῶν ἐλογίμων γενόιῳ ἀνδρῶν ἐπὶ σοφίαν. Καὶ περὶ τούτων δὲ εἰς αὕτοις ὅ τ᾽ ἂν βούλε διέξημεν. Νῦν δὲ ὥρα ἕδεκε πάλ᾽ ὅτι τρεπεσθαί. Ἀλλ᾽ ὁ οὔτο κρεποιεῖν εἰ σοιδοκεῖ. Καὶ γάρ ἐμοι ὦ ὑπερφαίνιεν ᾽ ἐπ᾽ ἄλλαις χώρᾳ.